ปวงนิกรเราท่านเกิดมา ต่างร่ายรำทำทีทำท่า ตามลีลาแห่งบทละคร บางครั้งเราก็เศร้า บางครั้งเราก็สุข บางทีเราก็ทุกข์หัวอกสะท้อน มีราง มีรัก มีจาก มีจร พอจบละครชีวิตก็ลา อันวรรคตอนละครชีวิต เป็นสิ่งน่าคิดและน่าศึกษา กว่าฉากจะปิดชีวิตจะลา เราต้องทรมานอย่างสุดประมาณ มิใช่เทวาจะมาอุ้มสม มิใช่พระพรหมจะมาเสกสรร มิใช่ศุกร์เสาร์อาทิตย์และวันจันทร์ จะมาดลบันดาลให้เราชั่วดี กรรมเท่านั้นที่ลิขิตชีวิตของคน เราจะยากดีมีจนก็สุดแต่วิถี กฎแห่งกรรมทำดีก็ดี ทำชั่วแล้วก็มีแต่เลวระยำ ขอความนอบน้อม จงมีแด่องค์พระสัมมาสัมพุทธเจ้า อันเป็นพระบรมครู ศาสดาเอกของโลก เป็นตี้เปิ้งทางอกทางใจ๋ของเราเตวดาและมนุษย์ตังหลาย ไหว้สาพระสัทธรรมเจ้า พระอริยสงฆ์เจ้า กราบนมัสการถวายความเคารพ พระเดชพระคุณพระเทพปริยัติเจ้าคณะจังหวัดเชียงใหม่ วัดเจ็ดยอดพระอารามหลวง พระเดชพระคุณพระเทพมังคลาจารย์ พระเทพสิงหวราจารย์ รองเจ้าคณะจังหวัดทั้งสองรูป หลวงป้อพระครูโกศลธรรมวิจัย เจ้าคณะอำเภอสันทราย วัดเขาแต้นหลวง หลวงป้อพระครูสถาพรพิพัฒน์ รองเจ้าคณะอำเภอสันทราย วัดเมืองขอน หลวงป้อพระครูพิพัฒน์ศีลสังวร รองเจ้าคณะอำเภอสันทราย วัดสันทรายมูล ท่านพระครูสถิตธุราธร ผู้ฮักษาการแทนเจ้าอาวาสวัดสันขยอม ตำบลสันทรายน้อย อำเภอสันทราย จังหวัดเจียงใหม่ พระสงฆ์เถรานุเถระ ครูบาอาจ๋ารย์ จุ๊ตนจุ๊องค์จุ๊รูป ขอเจริญพร ธรรมสวัสดี กับบรรดาญาติโยมสาธุชน อุบาสก อุบาสิกา ทายก ทายิกา นักศีลนักบุญเราท่านทั้งหลาย ธรรมะสู่ใจ๋ยามเจ๊ายามสายวันนี้ ของคลื่นวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน จักได้ดำเนินรายการโดยอาตมาภาพ พระครูปลัดกิติพงศ์ กิติโสภโณ หรือพระอาจารย์แก่น ตั้งแต่เวลา 9 นาฬิกา ถึงเวลา 10 นาฬิกา เจิญจวนญาติโยมสาธุชน ได้ร่วมรับฟังสารธรรมตี้อาตมาภาพจักได้อู้ได้จ๋ากับบรรดาศรัทธาญาติโยม สาธุชนพุทธบริษัทตังหลายทุกท่านทุกคน วันนี้เป็นวันอังคารของวันตี้ 18 เดือนพฤษภาคม พุทธศักราช 2564 อากาศก็ร้อนอบอ้าว ญาติโยมตังหลาย แสงแดดก็เปล่งขนาด ญาติโยมก็พยายามฮักษาสุขภาพร่างกาย อยู่แดด แล้วก็ไปอยู่ตี้เย็น อยู่ตี้แอร์ก็ดี อยู่ตี้กระทบความเย็นนักก็ระวัง ญาติโยมตังหลาย ก็ทำหื้อเกิดสภาวะตี้เกิดขึ้นเรียกว่าอาจจะบ่ค่อยสบายได้ในญาติโยม วันนี้ญาติโยมต้านสาธุชนต้านตังหลาย อาตมาภาพก็จะได้นำหลักธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า นำมาอู้จ๋ากับบรรดาศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ซึ่งในวาระเบื้องต้นตี้บรรดาญาติโยมสาธุชนได้รับฟังเพลง ก็คือการเรียนรู้ของชีวิต ว่าทุกสิ่งทุกอย่างบางครั้งมันก็มีผิด บางครั้งก็มีพลาด บางครั้งก็เปรียบเหมือนกับตี้ก่อนตี้อาตมาภาพได้อู้จ๋ากับบรรดาญาติโยมว่า ชีวิตของคนเฮานั้นเปรียบเสมือนโรงละคร ทุกอย่างทุกตอนย่อมมีบทและมีลีลา บางครั้งมันก็สุข บางครั้งมันก็ตุ๊กข์ บางครั้งมันก็เศร้า บ่มีอะหยังตี้มันมีความแน่นอน ญาติโยมและต้านตังหลาย ทุกสิ่งทุกอย่าง บ่ว่าจะเป๋นวันธรรมดา อาทิตย์ จันทร์ อังคาร พุธ พฤหัส ศุกร์ เสาร์ มันบ่ใจ้เป๋นกาละตี้เฮาต้านตังหลายถูกก๋านเสก ถูกก๋านสร้างสรรค์เข้ามา แต่แล้วมันอยู่ตี้ก๋านประพฤติปฏิบัติของเรื่องของความดีและความงามในญาติโยมและต้านตังหลาย ดังนั้นแล้วญาติโยมตังหลาย ทำดีก็ย่อมได้ดี ทำชั่วย่อมได้ชั่ว และวันนี้เราทำความดีหรือยังญาติโยมตังหลาย ก็เป๋นข้อคิดคติเตือนใจ๋ หื้อบรรดาญาติโยมต้านสาธุชน ต้านผู้ฟังเราต้านตังหลาย ได้รับทราบ ได้รับฟังไปแล้วก็เป๋นข้อคติเตือนใจ๋หื้อกับบรรดาศรัทธาญาติโยมต้านสาธุชนเราต้านตังหลาย วันนี้อาตมาภาพก็จักได้นำเอาหลักธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เกี่ยวเนื่องเกี่ยวข้องกับก๋านปฏิบัติของตั๋วเฮา ของชีวิตของเฮาในญาติโยมและต้านตังหลาย ว่าทุกอย่างนั้นย่อมมีความแปรปรวนเกิดขึ้น ตั้งอยู่และมีความดับไป เป๋นสัจธรรม เมื่อบรรดาญาติโยมและต้านตังหลายได้รับฟังแล้ว ก็สมควรตี้จะนำไปเป๋นข้อคิดคติเตือนใจ๋ ส่องใจ๋หื้อบรรดาญาติโยมต้านสาธุชนต้านตังหลายได้เป๋นข้อปฏิบัติ เป๋นข้อแนวตางในก๋านดำรงชีพ หื้อมีความสุข หื้อมีความเจริญนะ ญาติโยมตังหลาย ศีลธรรมถ้าหากว่าหายไปขาดไปนะญาติโยม มันก็จะย่อมมีแต่ความบ่ม่วนบ่งัน มีแต่ความเบียดเบียนซึ่งกั๋นและกั๋น ความเมตต๋ามันก็บ่เกิดขึ้นญาติโยม ดังนั้นแล้วเมื่อญาติโยมต้านตังหลาย ได้รับฟังธรรมะตี้อาตมาภาพได้นำมาอู้จ๋ากับบรรดาคณะศรัทธาญาติโยม ก็เป๋นแนวตางในก๋านตี้เฮาต้านตังหลายจะเป๋นข้อคิดสอนลูกสอนหลาน สอนปุถุชนตี้เกี่ยวข้องกับชีวิตของคนเฮาในญาติโยมและต้านตังหลาย ดังนั้นแล้วก็ขอฝากกับบรรดาศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟังต้านตังหลาย ในส่วนของอาตมาภาพ สิ่งตี้สำคัญก็คือนำเอาหลักธรรมมาเป๋นวิทยาทาน หื้อบรรดาญาติโยมได้เป๋นแนวตางในก๋านดำรง ในก๋านประพฤติปฏิบัติ หลักแห่งก๋านสร้างสรรค์คุณงามความดี เพราะความดีเนี่ยญาติโยมมันทำยาก มันต้องทำบ่อยๆ เมื่อทำบ่อยๆ แล้ว ความดีมันก็เกิด ก่อเกิด เป๋นเหมือนกับเฮาขนดินมาก้อนนึ่ง ขนมาก้อนนึ่ง ก้อนใหญ่ก้อนไป ก้อนเพิ่มเติมเข้าไป ก้อนดินเหล่านั้นมันก็จะเพิ่มพูน ญาติโยมและต้านตังหลาย ดังนั้นก็ขอฝากกับบรรดาศรัทธาญาติโยม สาธุชนและต้านตังหลายทุกต้านทุกคน ณ โอกาสนี้อาตมาภาพก็จะขอหยิบยกกลอนของพระเดชพระคุณพระพุทธิสารเถร หรือว่าหลวงปู่บุญกู้ อนุตตร อนุตวัฒโน ท่านเจ้าอาวาสวัดอโศการาม จังหวัดสมุทรปราการ ซึ่งคุณแม่พวงมาศ แก่นจันทร์ ท่านได้ฝากไว้กับทางรายการว่า มนุษย์ในโลกนี้ที่มีปัญหาหลาย เป็นเพราะกิเลสร้ายบ่อนทำลายจิตใจ แย่งข้าวปลามากิน แย่งที่ดินเข้าครอง แย่งคู่หมั้นหมายปอง แย่งเงินทองของใช้ จึงเกิดวุ่นวายในหลายประเทศ ไม่มีขอบเขต อาเพศมากมาย ชาวพุทธสุดดีที่ทำตามพระ กิเลสถูกชำระ ทุกข์ภัยสงบสุข นี่แหละญาติโยมตังหลาย กำกลอนนี้ก็เป๋นกำกลอนตี้ได้สอนจิตสอนใจ๋ว่าปุถุชนคนเฮาเนี่ย ถ้าไม่มีธรรมะในจิต บ่มีธรรมะในใจ๋ มันก็บ่เกิดนะ ญาติโยมตังหลาย บ่เกิด ความเมตต๋า ความกรุณา ความปราณีซึ่งกั๋นและกั๋น ดังนั้นแล้วก็ต้องขอฝากกับบรรดาคณะศรัทธาญาติโยม สาธุชนท่านผู้ฟังตังหลายตี้ก่ำลังฮับฟังรายก๋านธรรมะ ตี้อาตมาภาพได้นำมาอู้จ๋ากับบรรดาคณะศรัทธาญาติโยม สาธุชนท่านผู้ฟังตังหลายทุกท่านทุกคนในโอกาสนี้ ญาติโยมและต้านตังหลาย ญาติโยม สาธุชน พุทธบริษัทตังหลาย ในวาระโอกาสตี้วันพรุ่งนี้เป๋นวันพระ เป๋นวันธรรมสวนามัย ขึ้น 8 ค่ำ เดือน 9 เหนือ ในญาติโยมตังหลายก็เริ่มเข้ามาแล้วนะ เดือน 9 เฮาก็จะได้เป็งในสัปดาห์หน้า ตรงกับวันเป็งปุ๊ด แต่เฮาก็บ่ฮู้ว่าในช่วงระยะนั้นก็จะได้มีการประชุมชุมนุมกั๋นก่อ และก็เป๋นวันสำคัญในตางพุทธศาสนา เป๋นวันวิสาขบูชาตวยญาติโยมตังหลาย ดังนั้นแล้วญาติโยมตังหลายตี้ได้ตั้งอกตั้งใจ๋ประพฤติวัตรปฏิบัติธรรม ก็ขอหื้อญาติโยมตังหลายได้นำไปเป๋นแนวทางในก๋านประพฤติปฏิบัติหลักของคุณงามความดี ในญาติโยมและต้านตังหลาย ดังนั้นก็ขอฝากกับบรรดาคณะศรัทธา ริษยานี่มันเป๋นจาใด ความริษยานั่นก็คือความตี้เป๋นกิเลสนะ อย่างนึ่ง ซึ่งเกิดขึ้นจากความกลัวว่าผู้อื่นจะได้ดีเกินตั๋วต๋น สูงกว่าต๋น เด่นกว่าต๋น จ๋นเป๋นเหตุหื้อมีจิตใจ๋เศร้าหมอง บ่ร่าเริงแจ่มใส มีความตุ๊กข์อยู่ตลอดเวลา บ่สบายอก บ่ค่อยสบายใจ๋ เช่น เห็นผู้อื่นได้ดี มีสุข มีความเจริญ ด้วยยศถาบรรดาศักดิ์ เกิดมีใจ๋ริษยา อยากเป๋น อยากมี อยากอย่างเขาบ้าง หรือว่าเห็นเปื้อนร่วมงานประสบความวินาศ ก็เกิดความสบายในใจ๋ โดยกึ๊ดว่าตนเองจะได้สืบต๋ำแหน่งของเปื้อนแทน ดังนั้นนะ ญาติโยมนะ สาธุชนตังหลาย คนตี้มีใจ๋ริษยา จึงได้จื้อว่าเป๋นคนตี้มีกรรม จื้อว่าเป๋นผู้ทำลายโลก ตี้ใดก็ต๋าม ถ้ามีคนอิจฉาริษยามาก ตี้นั้นก็จะหาความสุข ความเจริญได้ยาก คนเฮาเกิดมาควรจะสร้างบุญกุศลนะ ญาติโยมตังหลายหื้อมาก ยิ่งใผทำใผก็ได้ ใผบ่ทำใผก็ได้ บ่ได้ ญาติโยมตังหลาย เหมือนก๋านกิ๋นอาหาร คนใดกิ๋น คนใดนั้นอิ่ม บ่ควรดูหมิ่นว่าเป๋นเรื่องเล็กน้อย ผู้รู้ท่านจึงกล่าวว่า อย่าดูหมิ่นบุญกรรมจ๋ำนวนน้อย จะไม่ต้อยต๋ามต้องสนองผล แม้ตุ่มน้ำเปิดหงาย รับกับฉายชน ย่อมเต็มล้นด้วยอุทกที่ตกลง อันนักปราชญ์สั่งสมบ่มบุญบ่อย ทีละน้อยทำไปไม่ไหลหลง ย่อมเต็มด้วยบุญนั้นเป็นมั่นคง กุศลส่งสบสถานวิมานทอง บรรดาญาติโยม สาธุชน พุทธบริษัทตังหลายทุกท่านทุกคน ก่อนตี้อาตมาภาพได้หยิบยกมาอู้จ๋ากับบรรดาศรัทธาญาติโยม ก็เป๋นข้อคิดคติเตือนใจ๋ว่า อย่าหมิ่น อย่าดูถูกผู้อื่น ญาติโยมตังหลาย แม้นเปรียบประดุจดั่งตุ่มน้ำเนี่ย แม้มันจะหงายนะ แต่ว่ามันก็มักล้นด้วยน้ำตี้เฮาได้ดื่ม ตี้เฮาได้กิ๋น ตี้เฮาได้อาบ ญาติโยมตังหลาย อันนักปราชญ์เนี่ย เปิ้นก็บอกกล่าวว่าในตั๋วของก๋านทำความดีจะต้องบ่มเพาะด้วยจิตใจ๋ จิตใจ๋อย่าไปได้หลงใหลนะ หื้อมี ความมั่นคง ย่อมเต็มไปด้วยความสุขและความเจริญ คือสุขตี้สุดก็คือวิมานทอง ก็คือไป ใจ๋เฮาไปสู่สุคติสัมปรายภพนั่นแหละ ญาติโยมและต้านตังหลาย ก็คือก๋านทำคุณงามความดี ถ้าคนเฮาคิดว่าเกิดมาแล้วสร้างความเจริญแก่โลกบ่ได้ ก็อย่าได้ขัดขวางทำลายเจตนาดีของคนอื่นเลย อันวิสัยของคนริษยานี้ทุกคนย่อมทราบดีอยู่แล้วว่าบ่ปรารถนาหื้อผู้อื่นได้ดีกว่าตน คิดและริดรอนสร้างผลาญ นะ ล้างผลาญ หื้อผู้อื่นเกิดความท้อถอยฝ่ายเดียว ฉะนั้นเฮาจงพยายามทำจิตใจ๋เฮาหื้อสะอาด บริสุทธิ์ ยินดีต่อผู้ทำดีแล้วแผ่เมตต๋า หื้อเกิดขึ้นกับใจ๋ของตนเอง หื้อมีความสุขความเจริญ นั่นก็คือคนอิจฉาต๋าร้อนค่อนข้างชั่ว น้ำใจ๋ตั๋วคอยคิดริษยา เห็นใครดีกว่าตนคนบูชา คอยอิจฉาตัดรอนบ่อนทำลาย อิจฉาเขาเราเองไม่เกรงผิด ดูน้ำจิตชั่วนักมักฉิบหาย อย่าอิจฉาเขม่นกั๋นในบั้นปลาย จะเสียหายควรรู้อย่าดูเบา ญาติโยม สาธุชนพุทธบริษัทตังหลาย สิ่งตี้อาตมาภาพได้กล่าวว่า ตั๋วต๋นคนเฮานั้นมีความอิจฉาริษยาแล้ว ในส่วนของตั๋วต๋นของเฮาเมื่อคิดอิจฉาริษยา เห็นผู้อื่นได้ดีนั้นก็มีแต่ความอิจฉาเป๋นบ่อนทำลายจิตใจ๋ในญาติโยม ความอิจฉาเนี่ยเป๋นสิ่งตี้มีเกิดขึ้น บ่เก๋งน้ำจิต บ่เก๋งน้ำใจ๋ นะ แม้มีก๋านอิจฉาริษยาซึ่งกั๋นและกั๋นแล้วนะครับ ก็จะบั่นทอนบั่นปลาย นะ ความเสียหายควรรู้อย่าดูเบา ก็คือญาติโยมตังหลาย ถ้าหากว่าเราเป๋นคนตี้มีความอิจฉาริษยาผู้อื่น เห็นผู้อื่นได้ดีแล้ว นะ บ่คอยยินดีกับเปิ้นเนี่ย ญาติโยมตังหลาย คนรอบข้างมันก็บ่ค่อยคบค้าสมาคมเฮาเต้าใด แล้วก็ไปตางใดก็บ่มีความสุขในญาติโยม ดังนั้นก็ต้องขอฝากกับบรรดาศรัทธาญาติโยมตี้สิ่งตี้อาตมาภาพได้กรไกรเอาหลักธรรมะ ได้วิเคราะห์นำมาวิพากษ์อู้จ๋ากับบรรดาคณะศรัทธาญาติโยมสาธุชนเราต้านตังหลาย ญาติโยม วิธีก๋านนี้เราจะต้องมีก๋านป้องกั๋นความลุ่มหลง ความป้องกั๋นความลุ่มหลงนะญาติโยมตังหลาย ก็คือถ้าหลงตนมักปลื้มจนลืมตาย ถ้าหลงกายลืมแก่แน่นักหนา ถ้าหลงคนพาเขาเศร้าอุรา หลงภรรยาลืมแม่แย่จริงๆ ญาติโยมและต้านตังหลาย ดังนั้นแล้วญาติโยม ความหลงนี่มันมีทุกคู่ทุกคน จะหลงนักหลงน้อย หลงปานก๋างนะ หรือว่ามาก มากที่สุดมันก็มีทุกคน เพราะว่ามนุษย์คนเฮานี่มีความหลงแตกต่างกั๋นออกไป บางคนก็หลงมาก บางคนก็หลงน้อย แต่บ่ว่าจะหลงอะหยังก็ต๋าม ผลตี้ได้ฮับก็คือทำหื้อผู้หลงตกเป๋นทาสของโลกของชีวิต ก๋ายเป๋นหลงโลกหรือเมาชีวิต เป๋นคนนะ องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ทรงสอนเราหื้อปฏิบัติไว้ว่า นึ่ง รู้ทันโลกธรรม จะใดญาติโยมตังหลาย ก็คือรู้จักพิจารณา รู้เท่าทัน ตั้งสติหื้อถูกต้องต่อสภาวะอันหมุนเวียนเปลี่ยนอยู่เสมอ ในชีวิตตี้อยู่ท่ามกลางโลกธรรม คือเรื่องธรรมดาของโลกแปดประก๋าน ได้แก่ ได้ลาภ เสื่อมลาภ ได้ยศ เสื่อมยศ สรรเสริญ นินทา สุขทุกข์ ว่าสิ่งเหล่านั้นสามารถเกิดแก่ทุกคน บ่ว่า จากเฮาจะยากได้หรือไม่ได้ หรือไม่ก็ต๋าม ก็ต้องฮู้จักไว้วางใจ๋บ่เหลิงในสุขและบ่ตุ๊กข์ บ่ถูกตุ๊กข์ท่วมทับกั๋น นี่ประก๋านนี้คือฮู้ทันโลกธรรม ประก๋านตี้สอง ญาติโยมสาธุชนตังหลาย บ่มองข้ามนะ เทวทูตคือฮู้จักมอง ฮู้จักพิจารณา สภาวะปรากฏอยู่เสมอในหมู่มนุษย์ ซึ่งเป๋นสัญญาณเตือนใจ๋หื้อระวังนะ แล้วก็หื้อระลึกนึกเถิงคติธรรมธรรมดาของชีวิต ตี้บ่ควรลุ่มหลงมัวเมา ซึ่งเรียกว่าเทวทูตนะ แล้วก็สื่อแจ้งข่าวของเทพ หรือว่าตั๋วแทนของพญายม มีห้าอย่าง ญาติโยมตังหลาย นึ่งก็คือเด็กอ่อน ว่าคนเฮาทุกคนเกิดมาก็อย่างนี้เพียงเต้าอี้ สอง คนแก่ ถ้าทุกคนหากมีชีวิตอยู่ได้นานก็ต้องประสบสภาวะเช่นนี้ สาม คนเจ็บ ว่าสภาวะเช่นนี้เราทุกคนอาจประสบได้ด้วยทั้งนั้น ประก๋านตี้สี่ ญาติโยมสาธุชนตังหลาย นั้นก็คือคนต้องโต้ษ ว่ากรรมชั่วนั้นบ่ต้องอู้เถิงเมื่อต๋ายไป แม้ในบัดนี้ก็ผลเดือดร้อนเป๋นตุ๊กข์ คนต๋ายว่าสภาวะเช่นนี้ทุกคนก็ต้องได้พบ บ่มีใผป๊นจากก๋ำหนดบ่ได้ว่าตี้ไหนเมื่อใด เมื่อมองเห็นสภาวะเช่นนี้ก็มีหื้อมีใจ๋หดหู่หรือหวาดกลัว แต่มีหื้อมีสตินะ ญาติโยมตังหลาย แล้วก็หื้อฮู้จักปัญญาพิจารณาจะได้เกิดสภาวะเรียกว่าธรรมสังเวช บ่ประมาทมัวเมาในโลกนะ ชีวิตนะ ญาติโยมและต้านตังหลาย เพราะฉะนั้นญาติโยมต้านสาธุชน ต้านผู้ฟังต้านตังหลาย ทุกต้านทุกคนตี้ก่ำลังฮับฟังรายก๋านธรรมะจากอาตมาภาพในขณะนี้ ก็พยายามกึ๊ดไปตวยแม่ญิง บ่ว่าจะเป๋นป้อจาย บ่ว่าจะเป๋นจาวบ้าน บ่ว่าจะเป๋นจาววัด ควรหัดพิจารณาเนืองๆ มีอยู่สี่ประก๋าน ก็คือควรพิจารณาเนืองๆ ว่า นึ่ง เฮามีความแก่เป๋นธรรมดา บ่ป๊นจากความแก่ไปได้ สอง เฮามีความเจ็บป่วยเป๋นธรรมดา บ่ล่วงป๊นจากความเจ็บปวดไปได้ สาม เฮามีความต๋ายเป๋นธรรมดา บ่ล่วงป๊นความต๋ายไปได้ สี่ เราต้องประสบความพลัดพรากจากของรักของชอบใจ๋เต้าอั้น ห้า ก็คือเฮามีกรรมเป๋นของต๋นนะ เฮาทำกรรมใดก็ดีก็ต๋าม ชั่วก็ต๋าม ก็จะต้องเป๋นทายาทของกรรมนั้น ญาติโยม เมื่อเฮาพิจารณาอยู่เสมออย่างนี้ก็จะจ้วยป้องกั๋นความมัวเมา ในก๋านเป๋นหนุ่มสาวในทรัพย์สมบัติและชีวิตเป๋นต้น และป้องกั๋นก๋านทำทุจริต ทำหื้อเร่งขวนขวายประกอบแต่สิ่งตี้ดีงามเป๋นประโยชน์ อย่าลืมว่าคนนั้นถ้ายอมโง่บ่ดื้อรั้นก็สามารถสร้างคนเป๋นนักปราชญ์ และหลุดรอดจากบ่วงแห่งความหลงได้ในตี้สุด ญาติโยมตังหลาย อาตมาภาพมีกำกลอนบอกว่า อันคนโง่ย่อมโง่ไม่โอหัง ตนก็ยังสร้างฉลาดเป๋นปราชญ์ได้ หากโง่ดื้อถือตัวไม่กลัวใคร ถึงสิ้นใจก็ไม่พ้นเป๋นคนโง่ นี่แหละญาติโยมและต้านตังหลาย ดังนั้นแล้ว ความโง่ ความโง่เขลาก็ต๋าม ก็คือความโมโห โกธัง แล้วตั๋วต๋นของเฮาถ้าอยากเป๋นคนฉลาดนะญาติโยม จะต้องมีคติ สติปัญญา ก็คือระลึกถึงสิ่งเหล่านั้นว่ามันเป็นความโกรธ ความโลภ ความหลงอย่างใด ก็ต้องหมั่นพิจารณา เหมือนกับตี้อาตมาภาพได้บอกไปห้าข้อว่า พยายามนะ พิจารณา ตี้ก่ำลังฮับฟังรายการธรรมะยามสายของคลื่นวิทยุ FM 104.50 วัดฝายหิน ในขณะนี้ก็หื้อญาติโยมได้พิจารณาไปตวยนะ แล้วก็พยายามเอาหลักของก๋านทำความดี หื้อมีความสุข หื้อมีความเจริญก้าวหน้านะ ก็เป๋นบุญกับกุศลกับบรรดาญาติโยมและต้านตังหลาย ญาติโยมตังหลาย สำหรับในโอกาสนี้อาตมาภาพก็คงจะได้เอาหลักธรรมะตี้บรรดาญาติโยมได้อู้กั๋นไปเป๋นเรื่องเป๋นราวไปนะ ในต๋อนตี้สามนี้ก็คงจะเป๋นข้อสรุปหื้อกับบรรดาศรัทธาญาติโยม สาธุชนพุทธบริษัทตังหลายทุกต้านทุกคน เพื่อเป๋นแนวทางตี้ญาติโยมเมื่อฮับฟังไปแล้ว อู้จ๋าไปแล้ว ญาติโยมตังหลายก็มีความสงสัยในสิ่งนั้นๆ สิ่งนั้นๆ ก็พยายามอู้หื้อญาติโยมได้เข้าอกเข้าใจ๋นะ ญาติโยมและต้านตังหลาย ดังนั้นแล้วก็ขอฝากกับบรรดาญาติโยมในธรรมะตี้จะได้สรุปหื้อบรรดาญาติโยมว่า ทุกสิ่งทุกอย่างอยู่ในภายใน สิ่งตี้เฮาได้ปฏิบัติอยู่ในภายในก็พยายามคลายออกมา อย่าหื้อมีเป๋นภายนอก ญาติโยมตังหลาย ดังนั้นนะ สิ่งเหล่านี้เรียกว่าศัตรูภายในนะ ญาติโยมตังหลาย ศัตรูก็คือข้าศึก หรือสิ่งตี้เป๋นปรปักษ์ เป๋นเรื่องตี้เฮาควรคิด ศัตรูมีอยู่สองอย่าง ก็คือศัตรูภายนอก ศัตรูภายใน ก๋านรบกับศัตรูภายนอกนั้นบ่เต้าใด บ่กี่เดือน บ่กี่ปี๋ก็มีก๋านสิ้นสุด เช่นก๋านรบกั๋นตี้ร่มเกล้า รบกั๋นตี้เขาค้อ มีก๋านลงเอยกั๋นได้ แม้ก๋านรบกั๋นของนานาประเทศ จะมีสงครามระหว่างประเทศ หรือว่าจะเป๋นสงครามโลกก็บ่นานเต้าใดนักตี้ยังมีความก๋านยุติธรรมกั๋นได้ ญาติโยมตังหลาย ก๋านรบกับศัตรูภายในนี้เสียนะ มันรบได้ยากแสนยาก แล้วก็เป๋นเวลาตี้เนิ่นนานเสียเหลือเกิน ตี้จะเอาชนะมันได้ บางทีก็ชนะไปชั่วครู่ชั่วยามเต้าอั้น มิหนำซ้ำยังเป๋นชนวนหื้อเกิดสงครามภายนอกนะแถมตวย เฮาจะสังเกตได้ก๋านรบราฆ่าฟันกั๋นทุกวันนี้ มีศัตรูภายในเป๋นต้นเหตุ คำตอบตี้ว่าข้าศึกตี้รบได้ยากนั้นก็คือกิเลส และความอยากอะหยังตี้ยากแสนเข็ญนั้นหมายถึงก๋านตี้จะเอาชนะกิเลสทั้งหมดทั้งปวงทั้งหลาย ญาติโยมและต้านตังหลาย มันยากจริงๆ ถ้าอู้ถึงว่ากิเลสน่ะเป๋นสิ่งตี้ศัตรูภายใน อันเป๋นสภาพตี้ทำหื้อจิตใจ๋เศร้าหมองนั้นมีอยู่มากมายหลายอย่าง มีกำตี้ผูกเป๋นประโยคอยู่ประโยคนึ่งว่า กิเลส 1,500 ตัณหา 108 ก็ยังคงเป๋นอย่างนั้นจริง เพราะกิเลสนี้มันคอยลึงรัดผูกมัดคนเฮาอยู่ตลอดเวลา มันทำจิตใจ๋หื้อหม่นเศร้า แล้วก็หม่นเร้าเศร้าหมอง หื้อหมุนไป เปลี่ยนไปหื้อมีความตุ๊กข์ มีความโศกวิโยคคร่ำครวญ เป๋นไปต่างๆ นานาอย่างมากมาย เดี๋ยวเป๋นหั้น เดี๋ยวเป๋นนี่ เดี๋ยวดี เดี๋ยวฮ้าย เดี๋ยวเป๋นสุข เดี๋ยวเป๋นตุ๊กข์ เดี๋ยวตุ๊กข์มาก เดี๋ยวตุ๊กข์น้อย เป๋นไปต๋ามสภาวะของกิเลสตี้เกิดขึ้น คิดๆ แล้ว บรรดาญาติโยมตังหลาย ตั๋วกิเลสมันก็ทำหื้อคนเฮาเป๋นตุ๊กข์ อย่างตี้มันจะทำ ในเมื่อคนเฮานั้นตกอยู่ในภาวะภายในของกิเลส ตั๋วกิเลสก็จึงเป๋นศัตรูสำคัญอย่างยิ่ง ตี้เฮาจะต้องกำราบปราบปราม และเฮาต้องป้องกั๋น บ่หื้อมันขยายตั๋วออกมาภายนอก โดยเฉพาะเมื่อมีกิเลสชนิดใดชนิดนึ่งเกิดขึ้น ก็หาวิธีก๋านแก้ไข ขจัดปัดเป่า โดยใจ๊หลักธรรมะขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เป๋นอาวุธเป๋นเครื่องมือ กำไว้หื้อมั่น คั่นไว้หื้ออยู่ เช่น หากเฮาถูกเขาด่า ถูกเขาตำหนิ ถูกเขาเสียดสี กระทบกระแทก เฮาก็จะมักมีความโกรธเกิดขึ้นมาทันที นี่ก็คือตั๋วกิเลสเกิดขึ้นกับตั๋วเฮาแล้ว ถ้าเรื่องตี้ถูกเขาด่าเขาว่าเป๋นเรื่องจริง เฮาก็มีความโกรธน้อยหน่อย แต่ถ้าเรื่องตี้เขาว่านั้นบ่เป๋นจริง เฮายิ่งมีความโกรธมากนัก เฮาถือว่าผู้ด่าผู้ตี้ว่าหื้อเฮานั้นเป๋นศัตรูตั๋วฮ้ายกับเฮา มีก๋านจองเวรจองกรรมอาฆาตพยาบาทเพิ่มขึ้นอีก จะต้องมีก๋านแก้แค้น ต้องมีก๋านชำระสะสาง เขาด่ามาเราด่าไป เขาว่าก็มาเราก็ว่าตอบ นึ่ง คือคิดกลับกั๋นว่า เราควรตี้จะดีใจ๋ขอบใจ๋ขอบคุณเขาตี้มีผู้เสียสละมาว่าหื้อเฮา มาด่าเฮา ถ้าเขาบ่มาด่ามาว่าเฮา เฮาก็ฮู้ได้อย่างไร ว่าเฮานั้นมีอะหยังพ่อง นะ แล้วก็บรรดาญาติโยมตังหลาย มีดีหรือมีชั่ว และเฮามีความอดทนมากน้อยแค่ไหน เฮาก็จะได้อาศัยกำตี้เขาว่ามานั้นเป๋นเครื่องทดสอบอารมณ์ของเฮา ทดสอบสภาพจิตของเฮาก็มีความกล้าแกร่งแข็งขันแค่ไหน จะเป๋นผู้ขันติบารมีอยู่หรือเปล่า ถ้าเฮายังบ่ด่าเขาว่าตอบเขาก็แสดงเห็นว่าเฮาขาดขันติบารมีไปเสียแล้ว หากเฮาอดได้ทนได้โดยนึกถึงหลักธรรมดาของโลกว่า คนบ่ถูกด่าบ่มีในโลก ผู้ไม่ถูกนินทาก็บ่มีในโลก อย่าว่าแต่คนเลยญาติโยมตังหลาย พระอาทิตย์ก็ยังถูกด่า พระจันทร์ก็ยังถูกด่า แม้แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็ยังถูกแช่ง จะเอาอะหยังมาเป๋นกฎเป๋นเก๋ณฑ์สำหรับคนในโลกนี้ ในเมื่อฝนตกเขาก็ยังสาปแช่ง ในเมื่อฝนแล้งเขาก็ยังด่า หนาวเขาก็ยังบ่นว่า ร้อนเขาก็ยังบ่พอใจ๋ บ่มีอะหยังตี้จะดีไปถูกอกถูกใจ๋เขาด้วยตลอด ข้อคิดนี้เอาอย่างพระพุทธเจ้าญาติโยมตังหลาย ได้มีพวกมิจฉาทิฏฐิ ได้กล่าวหาด่าพระพุทธเจ้าโดยประก๋านว่า พระพุทธเจ้าเป๋นโจรบ้าง เป๋นสัตว์นรกพ่อง เป๋นสัตว์เดรัจฉานพ่อง พระอานนท์ซึ่งเป๋นพุทธอุปัฏฐากญาติโยมตังหลาย ได้ยินเช่นนี้ ฟังคำเช่นนั้น กราบทูลหื้อพระพุทธองค์ได้ทรงทราบ แล้วออกความคิดเห็นว่าควรเสด็จไปอยู่เสียตี้อื่น พระพุทธองค์ก็ทรงตรัสถามว่า ถ้าหากเฮาบ่อยู่ตี้ตรงไหน เขาด่าเฮาในตรงนั้นอีก แล้วเราจะทำจาใด พระอานนท์ทูลว่า เราก็หนีไปเรื่อยๆ จ๋นกว่าจะบ่มีคนด่า พระพุทธองค์ก็จึงตรัสสอนว่า ทำอย่างนั้นมันบ่ดีหรอก เรื่องนั้นเกิดขึ้นในตี้แห่งนึ่ง ต้องทำเรื่องหื้อสงบในตรงนั้น อานนท์ คนตี้ด่าเฮาอะ ป่อย หื้อเขาว่าไปเต๊อะ นานเกินไปเพียง 7 วัน 15 วัน เขาก็ต้องหยุดไปเอง ก๋านอดทนต่อเขา เอานั้นญาติโยมตังหลาย ถ้าได้นำข้อธรรมของพระพุทธเจ้ามาเป๋นหลัก ในก๋านดำเนินชีวิตแล้ว กิเลสเกิดขึ้นก็จะเบาบางลงไป ตี้ยังบ่เกิด ก็จะบ่เกิด ในตี้สุดก็หมดไปสิ้นไปต๋ามลำดับ แต่ฐานะตี้เฮาต้านตังหลาย เป๋นปุถุชนคนธรรมดาอยู่ ก็จงกำหนดทำหนักหื้อเป๋นเบา ก็ยังพอจะอยู่เย็นเป๋นสุขได้ แต่หากปล่อยหื้อกิเลสตังหลายสุมอยู่ในหัวจิตหัวใจ๋ บ่มีก๋านขจัดปัดเป่า เมื่อใดเราจะพบกับความสุขสงบสักที จึงขอทุกต้านมีธรรมประจ๋ำจิตประจ๋ำใจ๋ ปรับปรุงแก้ไขก๋านดำเนินชีวิตโดยอย่าได้ตกอยู่ในอำนาจของกิเลสตังหลาย ทั้งหมดทั้งปวงจ๋นเกินไป ญาติโยมตังหลาย กำเนิดชีวิตในวันใหม่และวันต่อๆ ไป หื้อมีความสุข หื้อมีความเจริญ เป๋นสุข เป๋นสุขไป นี่ก็ด้วยความปรารถนาดีตี้อาตมาภาพ ได้อู้จ๋ากับบรรดาศรัทธาญาติโยมในรายก๋านธรรมะสู่ใจ๋ยามสาย คลื่นพระพุทธศาสนา ตนเฮาต้านตังหลาย บรรดาญาติโยมสาธุชนตังหลาย ในโอกาสตี้อาตมาภาพได้อู้จ๋าในหลักธรรมตี้บรรดาญาติโยมได้ฟังไปแล้ว ก็เป๋นข้อคิดคติเตือนใจ๋ นำไปเป๋นแนวทางในก๋านดำเนินชีวิต ในก๋านประพฤติปฏิบัติในญาติโยมและต้านตังหลาย เพื่อเป๋นบุญ เป๋นก๋านก่อบุญก่อสุกุศลกับตั๋วตนของบรรดาศรัทธาญาติโยม วันนี้จะได้หยิบยกรายก๋านม่วนงันสันเล้า อู้จ๋ากั๋นได้อู้จ๋ากั๋นไป ล้านนาไทยเฮามีความเจริญ วันนี้ก็คงจะได้อู้จ๋าในเรื่องของกิเลสตัณหา ตี้เฮาได้อู้ได้จ๋ากั๋นไป ทุกสิ่งทุกอย่างเป๋นข้อตี้เรียกว่าเป๋นข้อกิเลส เป๋นข้อตัณหา เป๋นข้อตี้เฮาต้านตังหลายนะ มันเป๋นสิ่งตี้เกิดขึ้นจากจิตจากใจ๋ภายในของเฮานะ ในก๋านม่วนงันสันเล้าก็จะหยิบยกเอาสิ่งตี้มันเป๋นเนื้อหาสาระของคนนะ ญาติโยมตังหลาย วันนี้จะอู้จ๋าในเรื่องของกลิ่นสะปะเนาะ ญาติโยมตังหลาย หื้อเข้ากั๋น เพราะกลิ่นนี่มันเข้าภายใน ญาติโยมตังหลาย มันเข้าจาใด ญาติโยมตังหลายก็ฮับฟังเอาเน่อว่า กลิ่นตี้เฮาชอบ กลิ่นน้ำหอม กลิ่นตี้เฮาใค่ยอม กลิ่นขี้แฮ้ กลิ่นตี้เฮาแกน ก็คือกลิ่นคั่วพริกแห้ง กลิ่นตี้เฮาควรแปรงก็คือกลิ่นปาก กลิ่นตี้เฮาสมควรอาบ กลิ่นตั๋ว กลิ่นตี้เฮาหัวใจ๋ละลัว กลิ่นสาวน้อย กลิ่นตี้ป่อยออกกำน้อย กลิ่นลมตั้งกั้น ตั้งกั๊ด กลิ่นตี้อยู่ต๋ามวัดก็กลิ่นธูปกลิ่นเตียน กลิ่นตี้ทำหื้ออาเจียน กลิ่นแม่มารสาปดัง กลิ่นตี้รุงรัง กลิ่นสัตว์เน่า กลิ่นตี้เข้าข้าว กลิ่นป๋า กลิ่นตังดัง กลิ่นตั้งดังลอยมา กลิ่นแก๋งผักละ กลิ่นตี้ลำอันละ กลิ่นแก๋งสุกไหม้ กลิ่นตี้ทำหื้อน้ำต๋าไหล กลิ่นหัวหอม กลิ่นตี้จั้งถอนก็กลิ่นขี้ห่า กลิ่นตี้ทำหื้อเหนื่อยล้า กลิ่นเหงื่อ กลิ่นตี้หอมเป๋นลำเป๋นเตื้อ และเหลือก็คือกลิ่นดอกมะลิ กลิ่นตี้ทำหื้อโลกวิกฤตก็กลิ่นขยะ กลิ่นตี้ควรลดละ กลิ่นเหล้ากลิ่นเบียร์นะ ญาติโยมตังหลาย นี่ก็เป๋นเรื่องของกิเลสภายใน คนใดตี้ชอบตี้ฮับฟังรายก๋านธรรมะยามสายกับอาตมาภาพ ต๋อนนี้จะได้ขอทักทายกับบรรดาญาติโยมสาธุชนพุทธบริษัทต้านตังหลายตี้ก่ำลัง รับฟังในระบบเฟซบุ๊ก ได้ทักทายเข้ามาในกล่องข้อความ ก็มีคุณแม่ประจงมน หรือว่ายายนวล เตชะกุลพงศ์กร นมัสการเจ้าท่านอาจารย์แก่น ฟังธรรมท่านอยู่ เป๋นก๋ำลังใจ๋หื้อ แล้วก็ขออนุญาตแชร์ในส่วนของเฟซบุ๊กไปในเปื้อนในไลน์ ก็ขออนุโมทนาขอบคุณกับคุณแม่ประจงมน หรือว่าแม่ยายนวล เตชะพงศ์กร ตี้ได้ทักทายในกล่องข้อความ ได้แชร์บุญไปในญาติโยม ไหว้สาหลวงป้อพระครูวิสุทธิศีลโสภณ หลวงพ่อหน่อย 1960 ในเฟซบุ๊กของท่าน ได้ทักทายว่า สาธุธรรมยามสายครับ ท่านพระอาจารย์แก่น ก็อนุโมทนากับหลวงพ่อพระครูวิสุทธิศีลโสภณ เจ้าอาวาสวัดบ้านปง เฮือโบราณ ตำบลแม่แฝก อำเภอสันทราย ทักทายเข้ามา ก็เจริญพรกับคุณแม่มาลี ณภิกุลเน่อ ตี้ได้ทักทายว่า กราบนมัสการเจ้า เจริญพรกับคุณโยมอำพร อาสากิจ ได้ทักทาย ขอน้อมกราบอนุโมทนาสาธุ ได้ทักทายเข้ามาในกล่องข้อความ ก็ขอเจริญพรกับทุกท่านทุกคนเน่อ ตี้ได้ทักทายในกล่องข้อความเข้ามา ได้รับชมเข้ามาหลายท่านหลายคน ตลอดเถิงก็มี สสช. บ้านก๊อดป่าบง ได้ก่ำลังรับฟังอยู่ในขณะนี้ ก็ต๋อนนี้ก็คงจะได้มีก๋านทักทายอู้จ๋ากับบรรดาศรัทธาญาติโยม สาธุชนในรายก๋าน ตี้เบอร์โทรศัพท์ 0962629694 เน่อญาติโยมต้านตังหลาย ก็โทรศัพท์เข้ามาอู้จ๋ากั๋นได้เน่อญาติโยมตังหลาย ต๋อนนี้อาตมาภาพก็รอรับสายหน้าไมค์ของบรรดาญาติโยมทักทาย อู้จ๋าเป๋นขวัญก๋ำลังอก ขวัญก๋ำลังใจ๋ซึ่งกั๋นและกั๋นในรายก๋าน ก่อนตี้อาตมาภาพจะได้ประกาศงานบุญงานกุศลในญาติโยมและต้านตังหลาย ก็ทักทายเข้ามาในรายก๋านเน่อ ญาติโยมต้านสาธุชนตังหลาย อย่างตี้อาตมาภาพได้เกยประกาศประชาสัมพันธ์เกี่ยวข้องกับก๋านทำบุญประจ๋ำเดือนของงานอุทิศถวาย ไปเถิงอดีตเจ้าอาวาสวัดสันขยอม อดีตรอง อันนึ่งนะ หลังต่อไปก็คงจะเป๋นธรรมะ บ่ได้เอาสาระธรรม จะได้นำเอาสาระธรรมเต็มรูปแบบหื้อกับบรรดาศรัทธาญาติโยม ก็ขอคั่นรายก๋านงานบุญงานกุศลหื้อกับบรรดาศรัทธาญาติโยม สาธุชนต้านผู้ฟังตังหลายตี้ฮับฟังรายก๋านธรรมะในโอกาสนี้ ซึ่งในโอกาสวันพรุ่งนี้ อาตมาภาพได้เป๋นเจ้าภาพบอกบุญบอกกุศล บอกกล่าวเป่าประกาศกับบรรดาศรัทธาญาติโยม สาธุชนพุทธบริษัทตังหลาย ตี้ได้ฮับฟังคลื่นวิทยุ FM 104.50 วัดฝายหินก็ดี คลื่นวิทยุ FM 96 ก็ดี อาตมาภาพก็มีญาติโยมได้มาฮ่วมบุญฮ่วมกุศล ก็บรรดาญาติโยมสาธุชนตังหลาย อาตมาภาพก็จะได้นำรายจื้อรายนามนะ เป๋นผู้ฮับฟังธรรมะรายก๋านของอาตมาภาพ ก็จะได้เป๋นเจ้าภาพฮ่วมกั๋น ดังนั้นแล้วญาติโยมตี้อยู่ตังบ้านตังจองได้ฮับฟังคลื่นวิทยุ อยู่ตังใด อยู่ตังจังหวัดเจียงใหม่ อยู่ตังลำปาง อยู่ตังแป้ ตังน่าน ตังพะเยาก็ดี ได้ฮับฟังคลื่นนี้ อยากจะฮ่วมปัตตาอนุโมทนาบุญซึ่งกั๋นและกั๋น ก็สามารถตี้ทักทายอาตมาภาพเข้ามาหน้าไมค์หรือว่าหลังไมค์ก็ได้นะ ญาติโยมตังหลาย ต๋อนนี้ก็คงจะได้ประกาศอนุโมทนากับส่วนบุญส่วนกุศลตี้บรรดาญาติโยมสาธุชนต้านผู้ฟังต้านตังหลายตี้ฮับฟังรายก๋านธรรมะตรงนี้ ซึ่งอาตมาภาพก็ขออนุญาตประ ประกาศอนุโมทนาบุญตี้ได้ฮับเป๋นเจ้าภาพชุดสังฆทาน ญาติโยมต้านตังหลาย ชุดสังฆทานตี้ญาติโยมได้เป๋นเจ้าภาพนะ ญาติโยมตังหลายก็ได้ขออนุโมทนาขอบคุณกับบรรดาศรัทธาญาติโยม สาธุชน พุทธบริษัทตังหลายได้ผ่านตางคลื่นสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและจริยธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตี้ได้ฮับฟังฮับก๋านประกาศบอกกล่าวได้ในงานบุญก๋านกุศลญาติโยมตังหลาย ต๋อนนี้ก็ขออนุโมทนาขอบคุณกับคณะครูเจ้าหน้าที่ กศน. อำเภอเจียงดาว และนักศึกษา หรือ กศน. อำเภอเจียงดาว สศช. บ้านก๊อดป่าบง อำเภอเจียงดาว ได้ฮ่วมบุญฮ่วมเป๋นเจ้าภาพชุดสังฆทานแถม 1,395 บาท ก็ขออนุโมทนาขอบคุณกับคณะครูและเจ้าหน้าที่ กศน. อำเภอเจียงดาว และนักศึกษา สศช. บ้านก๊อดป่าบง อำเภอเจียงดาว จังหวัดเจียงใหม่ โดยก๋านนำของคุณครูพิชยา ทิพย์ละนะ ในโอกาสนี้ขออนุโมทนาขอบคุณ แล้วก็มีนางกำปัน สุจิต นายนิรันดร์ สุจิต นะ ญาติโยมนะต้านตังหลาย ร่วมทำบุญแถม 1,000 บาท หลวงพ่อพระครูสิริวัชโรภาส วัดป่าม่วง จังหวัดละปูน 1,000 บาท นายประเสริฐ นางอำพันธ์ ดวงสร้อย 1,000 บาท นายโสภณ ผอ. สุนันทา ชูมณี 1,000 บาท แม่คำอ่อน ชัยวัน 1,000 บาท ร้อยตำรวจเอกวิชัย นางไทยจือ ภูปิง 1,000 บาท และนายธนกร ศรีสุวรรณ 2,000 บาท นางมนทิลา อินทพันธ์ 1,500 บาท นายบุญเลิศ นางคำมูล แสนคำ 1,000 บาท พระอาจารย์ณัฐกิจ ทิตะเมธี นามสกุลอิมัง 1,000 บาท นายพงษ์พร นางนันทิตา อริยะบวรชัยกุล และนายเตชิต อินเอก อินทรากร อินทรากุล 1,000 บาท แล้วก็มีแม่จันมลิทา หนึ่งชุด 1,000 บาท ร้อยตำรวจเอกพรศักดิ์ นางประนอม พรหมสุวรรณดี หนึ่งชุด 1,000 บาท แล้วก็ท่านเจ้าอธิการอัศวิน ธีระญาโณ เจ้าคณะตำบลแม่ลาว วัดผาลาด อำเภอดอย อำเภอเจียงดาว พะเยา หนึ่งชุด 1,000 บาท แล้วก็หมายมีนายนนทวัฒน์ คำผิว นางสาวนิชาลี นางสาวนิชาลี ชูมณี หนึ่งชุด 1,000 บาท นายอเนก นางนราพร เด็กชายพุทธิพัฒน์ อินตาชัย หนึ่งชุด 1,000 บาท นายจรัญ นางกรทิพย์ นายวิทูล อินตาชัย หนึ่งชุด 1,000 บาท นายหิรัญ อินทอง นางสาวสุวิดา จิตคำมา ครัว หนึ่งชุด 1,000 บาท แล้วก็เอกชัย กันทัก พร้อมครอบครัว หนึ่งชุด 1,000 บาท นายเดชฤทธิ์ บุญทารู นางสาวพันนิพา ลักษณ์แน่น เด็กหญิงเขมรินทร์ บุญทารู 1,000 บาท นายสมเพชร นางแสงเดือน นายกฤษดา โยธราช หนึ่งชุด 1,000 บาท อาจารย์มานพ อาจารย์จุลี กันโท หนึ่งชุด 1,000 บาท นางสาวออน นางสาวอัมพร กุสม หนึ่งชุด 1,000 บาท นายกีรติศักดิ์ กุสม หนึ่งชุด 1,000 บาท แม่มันธนา อัมพันธ์ บ้านดงปะลัน อำเภอแม่แตง จังหวัดเจียงใหม่ หนึ่งชุด 1,000 บาท แม่ชีสุวัฒนา ปลูกเจริญ หนึ่งชุด 1,000 บาท นาวาอากาศโทคณาวุฒิ พงศากลวัฒน์ พร้อมด้วยคุณนายญาณวดี พงศากลวัฒน์ หนึ่งชุด 1,000 บาท นี้เป๋นรายนามของท่านเจ้าภาพ ตี้ได้เป๋นเจ้าภาพชุดสังฆทานชุดละ 1,000 บาท แล้วก็มีผู้ตี้ให้ฮอมฮ่วมบุญฮ่วมกุศล อาตมาภาพก็จะได้ขอประกาศอนุโมทนา หมายมี นายละวิน ชินสรนันท์ และนางชนิการ ชินสรนันท์ 500 บาท นางพิมพ์ทอง ไคโต๊ะ 300 บาท โครงการสวดมนต์เฉลิมพระเกียรติ 700 บาท แม่สุนี กองบุญ 200 บาท นายสองเมือง คำเมธา 100 บาท นางสายสมร กิจกิน 200 บาท นางลักษมี ศรี 300 บาท นางศรีลา โพวงศ์ 200 บาท แม่สุนา พิบูล 500 บาท นางสาวดารุณี มณีธร 500 บาท นางสาวจิรวรรณ ทองดี ชนะชัย สมจันทร์ 500 บาท นายนรพัฒน์ บานชัย 500 บาท นางสาวสุภาพร อินทมา 500 บาท นางสาวปิยารัตน์ ใจเนตร 500 บาท แล้วก็หมายมีแม่เกียงคำ รุ่งไพโรจน์ 100 บาท แม่ครูเปรมจิต อุปพันธ์ 500 บาท นางสาวจันจิลา คุณาว นางแล 500 บาท แล้วก็หมายมีแม่วันเพ็ญ กันทวงศ์ 200 บาท นางขวัญใจ คำมูล แม่แจ่ม 200 บาท จ่าสิบเอกวิชัย นายดำรง จ่าสิบเอกวรกร คำเจริญ พร้อมครอบครัว 300 บาท แม่วันทอง รามประพฤติ 200 บาท นายธีรพงษ์ สุวรรณ 500 บาท นางจันเพ็ญ คำโปธา แม่เฮีย 500 บาท ครูสิริจัญญา ปราโมทย์ โรงเรียนบ้านป่าดาว 100 บาท นายนรินทร์ อินทกัน จังหวัดลำปูน แหม 200 บาท ด็อกเตอร์วราลี ทองวินิจ 200 บาท อันนี้ก็ขออนุโมทนาขอบคุณกับบุญกุศลตี้บรรดาญาติโยม ต้านสาธุชน ต้านตังหลายได้ฮ่วมบุญฮ่วมกุศลกับอาตมาภาพ ตี้จะได้เป๋นเจ้าภาพในโอกาสทำบุญสุนทรทานในโอกาสนี้ ก็ขออนุโมทนาขอบคุณกับบรรดาญาติโยม สาธุชนพุทธบริษัทตังหลายตี้ได้ร่วมบุญร่วมกุศลในโอกาสนี้ ก่อนตอนนี้ก็ขอทักทายไปยังท่านอาจารย์พระครูปลัดรอง ญาณวโร ท่านผู้ช่วยเจ้าอาวาสวัดศรีโสดาพระอารามหลวง เจ้าอาวาสวัดแม่โจ้ การให้ธรรมเป็นทานชนะการให้ทั้งปวง สาธุ สาธุ คืนนี้บ่ได้ไปนอนสันขยอมเน่อ วันพูก หลังจากเสร็จพิธีทำบุญวันพระ จะได้ไปร่วมพิธีทำบุญที่ถวายหลวงพ่อพระครูพัฒน์เมียงกิจครับ ก็ขอนมัสการไหว้สานิมนต์นะครับ ก็ญาติโยมตังหลายทุกท่านทุกคนตี้รับฟังรายการธรรมะในโอกาสนี้ อยากจะให้จะฮอม อยากจะฮ่วมบุญฮ่วมกุศลกับอาตมาภาพ ก็สามารถตี้โทรศัพท์เข้ามาอู้จ๋าได้เน่อ ตามเจตนาของคณะศรัทธาญาติโยมตามวักมาได้ แล้วแต่เจตนาของบรรดาศรัทธาญาติโยมตี้เบอร์โทรศัพท์ 096 262 9694 096 262 9694 อาตมาภาพก็รอรับสายหน้าไมค์ของบรรดาญาติโยม หรือว่าบรรดาญาติโยมจะโทรศัพท์มาอู้จ๋าในช่วงสุดท้ายของรายการนี้ ก็ขอเจริญพรเจริญธรรมกับบรรดาคณะศรัทธาญาติโยมสาธุชนต้านตังหลาย ก็ขอเป๋นบุญเป๋นกุศลกับบรรดาศรัทธาญาติโยม ตอนนี้จ่าสิบเอกวิชัยนะ คำเจริญ ท่านได้มานมัสการพระอาจารย์ ผมกำลังรับฟังอยู่ และพรุ่งนี้วันที่ 19 งานทำบุญประจำเดือนพฤษภา จะได้มาร่วมในงานอุทิศในครั้งนี้ การนมัสการ ก็ขอเจริญพรกับท่านจ่าสิบเอกเทรนเนอร์ น้อมจิตน้อมใจ๋มาเป๋นบุญเป๋นกุศลกับอาตมาภาพ ก่อนตอนนี้ก็คุณโยมเล็กมูก็ทักทายเข้ามาในกล่องข้อความ ท่านใดตี้จะโทรศัพท์มาอู้จ๋าในรายการธรรมะในโอกาสนี้ก็ยังสามารถตี้จะโทรศัพท์มาได้นะญาติโยมตังหลาย ตี้เบอร์โทรศัพท์ 096 262 9694 096 262 9694 อาตมาภาพก็รอรับสายหน้าไมค์ของบรรดาญาติโยมต้านสาธุชนต้านตังหลายทุกต้านทุกคนเน่อ ในโอกาสวันพรุ่งนี้อาตมาภาพก็คงจะมีการไลฟ์สดในการจัดทำบุญ ดังนั้นญาติโยมตังหลายตี้เป๋นเปื้อนเฟซของอาตมาภาพ อาตมาภาพก็ขออนุญาตแท็กไปยังคณะศรัทธาญาติโยมสาธุชนพุทธบริษัทตังหลาย ทุกต้านทุกคนตวย บางครั้งอาจจะไปแท็กญาติโยม มาแท็กนี่หยัง ก็ต้องขอบอกกล่าวผ่านทางเฟซบุ๊กของอาตมาภาพกับเฟซบุ๊กของญาติโยมตวย ก็จะแท็กเข้าไปเพื่อหื้อญาติโยมได้ดูก๋านทำบุญสุนทรทานในโอกาสนี้นะ ญาติโยมและต้านตังหลาย ก็ขอเจริญพรเจริญธรรมทุกต้านทุกคน ตี้ฮับฟังรายก๋านธรรมะยามสาย คลื่นวิทยุเพื่อการศึกษาพระพุทธศาสนาและจริยธรรม FM 100 และวัฒนธรรม FM 104.50 เมกะเฮิรตซ์นะ วัดฝายหิน ในโอกาสตี้อาตมาภาพได้จัดรายก๋านตั้งแต่เวลา 9 นาฬิกาจนถึงเวลา 10 นาฬิกานะ ญาติโยม ต้องขอบอกบุญบอกกุศลกับบรรดาศรัทธาญาติโยม สาธุชน ต้านผู้ฟังตังหลาย ทุกต้านทุกคนตี้ฮับฟังรายก๋านนี้ ก็เป๋นรายก๋านตี้ญาติโยมตังหลายนะ ได้น้อมฮับฟังธรรมะตี้อาตมาภาพได้อู้ได้จาตั้งแต่เริ่มต้นรายก๋านก็ดี ในช่วงของก๋างรายก๋าน ท้ายรายก๋านเฮาก็มีร่วมกุศลก็ต๋ามเจตนาของคณะศรัทธาญาติโยม ก็สามารถตี้จะโทรศัพท์เข้ามาอู้จ๋าในรายก๋านได้ว่าตี้เบอร์โทรศัพท์ 096 262 9694 096 262 9694 ก็ญาติโยมก็สามารถตี้จะโทรศัพท์เข้ามาในท้ายรายก๋าน ในก๋านตี้อาตมาภาพได้ออกจากรายก๋านไปแล้ว ก็เพื่อเป๋นกาละบุญกุศลตี้บรรดาญาติโยมอยากได้มีศีล อยากได้มีหื้อตาน อยากหื้อมีภาวนา วันพรุ่งนี้เป๋นวันพระ ญาติโยมไปลืมไปวัดไปวาอารามเน่อ บางครั้งบางผู้บางท่านญาติโยมอาจจะกั๋วโรคภัยไข้เจ็บ ก็พยายามรักษาในส่วนของก๋านป้องกั๋นหื้อดีหื้องามนะญาติโยม ดังนั้นก็ขอฝากกับบรรดาศรัทธาญาติโยมต้านสาธุชนต้านผู้ฟังตังหลาย ตี้ญาติโยมได้ฮับฟังอยู่ในขณะนี้ ซึ่งองค์พระสัมมาสัมพุทธเจ้าพระองค์ทรงตรัสว่าบุคคลตี้ได้เกิดมา ย่อมมีมืดมามืดไป มืดมาสว่างไป สว่างมามืดไป แล้วสว่างมาและสว่างไป แล้วท่านตังหลายอยากจะคิดว่าอยากจะเป๋นบุคคลประเภทใด ดังนั้นก็ต้องขอฝากกับบรรดาศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟัง ต้านผู้ฟัง ต้านผู้ฟังต้านตังหลายตวย ดังนั้นก็ขอฝากกับบรรดาศรัทธาญาติโยม สาธุชนพุทธบริษัทตังหลายทุกต้านทุกคนมา ณ โอกาสนี้ตี้ได้ฮับฟังรายก๋านธรรมะยามสายคลื่นวิทยุเพื่อการศึกษาและพระพุทธศาสนาและวัฒนธรรม ดังนั้นก็ต้องขอปันโจคปันใจ๋กับบรรดาศรัทธาญาติโยม สาธุชนต้านตังหลายตี้ฮับฟังรายก๋านในโอกาสนี้ว่า หื้อสุขทุกปี๋ หื้อดีทุกกา หื้อสุขอุรา หื้อมีลาภาโจคใหญ่ หื้อสุขก๋ายสุขใจ๋ กึ๊ดสิ่งใดสมปอง อย่าเจ็บอย่าจ๋น อย่าหม่นอย่าหมอง หื้อร่ำหื้อรวย ได้เข้าได้ของ ถูกหวยรวยแชร์ ขออัญเจิญเทพเจ้าเจดีย์ สิงห์ทองทิพย์มีเดชกล้า เสตังคมณีเรืองรุ่งโรจน์แอ จุ่งจ้วยผู้ข้ากล่าวถ้อยอวยชัย อายุยืนยิ่งร้อยพรรษา วรรณะผ่องโสภาเปรียบฝ้าย สุขะจุ่งสุขาสุขยิ่งมีเฮย พละสิ่งไม่เคียงกา ขอหื้อวรรณะคุณพระฮักษา พยาธิโรคาบ่มาใก้ แม่นกึ๊ดสิ่งสังก็ขอหื้อพลันได้ สรรพโภคภัยสิ่งฮ้าย ขอสุขสมบานจึงงานเงมไว้ อย่าตุ๊กข์โศกไหม้ทารุณ หื้อเป๋นตี้ฮักคนทั่วสากล จุผู้คนคน เหมือนกั๋นทั่วหน้า เหมือนกั๋นทั่วหน้า ขอเจริญพร